ఇక్కడ ప్యాక్ చేయడం జరుగుతుంది. ఫస్ట్ ఆఫ్ ఆల్ ఈ లెవెలింగ్ మొత్తం టెంపరేచర్ అంతా ఒక లెవెల్ తీసుకోవాలి. ఈ టనల్ దీన్ని ఏమంటారంటే టనల్ అంటారు. అప్పుడు దానికి హీట్ అప్ సపోర్ట్ 54-55 వచ్చిన తర్వాత ప్యాచ్ చేసిన పోతుంది. ప్యాచ్ చేసి 58 to 60. ఇది 8 hours అయిందంటే ఆటోమేటిక్ మొత్తం అంతా ప్యూరిఫై అయిపోతుంది కంపోస్ట్ ఇక్కడ. ఇది ప్యాచ్ చేసిన తర్వాత కండిషనింగ్ అవర్స్ 120 to 140 hours కండిషనింగ్ అవర్స్ అవుతుంది ఇక్కడ. అదే అయిపోయిన తర్వాత మొత్తం ఇందులో అమోనియా జీరో బీపీ దాకా అయిపోతుంది. కండిషనింగ్లో అయిపోయినాక ఎప్పుడైతే మనకి అది క్లియర్ అయ్యిందో అమోనియా ఇమీడియట్గా స్పీడ్ మిక్స్ చేస్తాం. బ్యాగ్ ఎక్కడి నుంచి ఆకర్షించి చేస్తాం. ఇది ఫేజ్ 2. ఫేజ్ 1 ఫేజ్ 2 మిక్సర్ ఇది ప్రాసెస్. అది ఏముంది దాన్ని బాగా మిక్స్ చేయడమే. ఇప్పుడు మీకు చెప్పిన క్లే ఒక